އައްސަލާމު ޢަލައިކުމް. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ކައުންޓްޑައުން ޝޯތަކުގެ ތެރެއިން އަނެއްކާވެސް މުޅިން އާ ޝޯއަކަށް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ކައުންޓްޑައުން ޝޯތަކަކީ ޖުލައި މަހުގަ ފަށަން ތައްޔާރުވަމުންދާ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް ނުވަތަ މި މަހުގެ މެދުތެރޭގަ ފަށަން ހަމަޖެހިފައިވާ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ދިވެހި ކޮންޓިންޖެންޓް ވަމުންދާ ތައްޔާރީތައް، ދިވެހި ޓީމްތައް ވަމުންދާ ތައްޔާރީތަކުގެ މައުލޫމާތު ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. އަދި މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވަނީ މިފަހަރުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް އެންމެ ބޮޑަށް ޚާއްޞަވާ އެއް އެސޯސިއޭޝަނެއް ދަންނަވަންޖެހޭ ނުވަތަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ވާހަކަ އަޅުމެންގެ ދިވެހި ރައްޔިތުންގެ ދޫތަކުން ދިވެހި ރައްޔިތުންނަށް އެންމެ ޚާއްޞަ ކަމެއް ހޯދަދިން ކުޅިވަރާ ހިސާބުން އަޅުމެން މި ފަށަނީ. އަދި މި ކުޅިވަރުގެ ވާހަކަ ދައްކާއިރު ފާހަގަކޮށްލަން ޖެހޭ މަލްޓި ސްޕޯޓްސް ގޭމްސްއަކުން ފުރަތަމަ ފަހަރަށް ރަން މެޑަލް ހޯދަދީ މިފަހަރު އަޅުމެންގެ މިފަހަރުގެ ކައުންޓްޑައުން ޝޯގެ ނުވަތަ އަޅުމެންގެ ކަވަރޭޖްގެ ޚާއްޞަ ނަންކަމަށް މިފަހަރު ވެސް ގޯލްޑް މި ނަމާ ހިސާބަށް އަޅުމެން އައުމަށް އެންމެ ބޮޑު މަސައްކަތެއް ކޮށްދިން ނުވަތަ މިހާ ހިސާބަށް އަޅުމެން އައުމަށް އެންމެ ބޮޑަށް މަޖުބޫރު ކުރުވި ކުޅިވަރާ ހިސާބުން އަޅުމެން މިއަދުގެ ޕްރޮގްރާމް މި ފަށަނީ. އަދި އެތްލެޓިކްސް އެސޯސިއޭޝަން، މޯލްޑިވްސް އެތްލެޓިކްސް އެސޯސިއޭޝަން އަޅުގަނޑާ އެކީގަ ބައިވެރި މިވަނީ އެސޯސިއޭޝަންގެ ރައީސް ތޮލާލް. ތޮލާލް، މި ފުރަތަމަ ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑު ހަމަ ވާހަކައާ ތެރެއިން މި ފާހަގަކުރަނީ ހަމަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއޭ ބުނީމަ އެންމެ ފުރަތަމަ ހުރިހާ އެންމެން ވެސް ހަމަ މި ފާހަގަ މި ކުރަނީ އެތްލެޓިކްސްގެ ވާހަކަ، ސާއިދުގެ ވާހަކަ، ސާއިދު 2015ގަ ހޯދި ރަން މެޑަލްގެ ވާހަކަ. ކޮބައިތޯ މިފަހަރު އަޅުމެން ތައްޔާރުވަމުންދާއިރު ދެން އެސޯސިއޭޝަންގެ ޓާގެޓް ހަމަ އެންމެންނަށް ވެސް ވަރަށް ބޮޑަށް އެނގޭ ފަސް މެޑަލް ހޯދަން އެންމެ ހަމަ އިނިޝަލް ޓާގެޓެއް ގޮތުގަ މިއޮތީ. ކޮބައިތޯ މިހާރު ޓީމުގެ އެންމެ ފަހުގެ ތައްޔާރީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން އަޅުން ހަމަ އަނެއް މި 2015 ވަނަ އަހަރާ ހިސާބުން އަޅުމެން ފަށާކަމަށް ވާނަމަ، 2015 ވަނަ އަހަރު އިރާދަކުރެއްވީތީ އަޅުމެން އޭރުގަ ޓާގެޓް ކުރީ ތިން މެޑަލް ހޯދުމަށް. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ އެތްލެޓިކްސުން އެންމެ މަދުވެގެން ތިން މެޑަލް ހޯދަން އަޅުމެން އެންމެ މަދުން އަޅުމެން މި ކީ އަދަދު އިރާދަކުރެއްވީތީ 2015 ވަނަ އަހަރު އޮތީ ހޯދިފަ. ދެން އެހިސާބުން އަޅުމެން އަނެއްކާވެސް ކަލްކިއުލޭޝަންތަކެއް ހަދައިގެން އަޅުމެން މަސައްކަތްތަކެއް ފެށީ. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސް އޭގެ ހަތަރު އަހަރު ފަހުން ބޭއްވޭ އިރުގަ ދެން އަޅުމެންގެ ޓާގެޓް ނުވަތަ އަޅުމެން ހާސިލް ކުރާނެ ކިހާވަރެއްތޯ. އެހެން އެގޮތަށް މި ވާހަކަ ދައްކާ ގޮތަށް މަޝްވަރާކޮށްގެން އަޅުމެންނަށް އެންމެ ފުރަތަމަވެސް އަޅުމެންނަށް އަމާޒު ކަނޑައެޅުނީ އަޅުމެން 2015 ވަނަ އަހަރުގެ މަގާމް ދިފާއު ކުރުން. ތިބޭފުޅުންގެ މި ޕްރޮގްރާމްގެ ނަން ވެސް މިފަހަރު ވެސް ގޯލްޑް ދެއްތޯ. އެ އަޅުމެން 2019 ވަނަ އަހަރުގެ މޮރިޝަސްގަ މި އޮންނަ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ އެންމެ ކުޑަ މިންވަރަކަށް ތިން މެޑަލް އޭގެ ތެރޭގަ އެއް ގޯލްޑަށް އަޅުމެން ޓާގެޓް ކޮށްގެން މަސައްކަތް ފެށީ. އެހެންނަމަވެސް އަޅުމެން ވަކި ހިސާބަކުން އަޅުމެން މަސައްކަތްތައް ފަށައިގެން ޓްރޭނިންތަކާ އެއްޗެހި، މި ޕްލޭންތަކާ އެއްޗެހި ހަދަމުން ދިޔައިރު އަޅުމެން ނިންމީ އިރާދަކުރެއްވިޔާ އަޅުމެން މިފަހަރު މަދުވެގެން ފަސް މެޑަލް ހޯދާނަން. އިނގޭތޯ؟ ދެން ފަސް މެޑަލް ހޯދުމަށްޓަކާ އަޅުމެން ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރީމު ހަމަ ކުރަމުން މި ގެންދަނީ. އެގޮތުން އަޅުމެން އަތޮޅު ތެރޭގަ މި ބާއްވާ މުބާރާތްތައް އަޅުމެން ކަންނޭނގެ އެންމެ ފުޅާ ދާއިރާގެ އަތޮޅުތަކުގަ މުބާރާތް ބާއްވަން ކުދިން ޓެލެންޓް އައިޑެންޓިފައި ކޮށްގެން ކުދިން ނެޝަނަލް ޓީމަށް ނަގާފަ ހުންނާނެ. ހަމަ އެ އުސޫލުން އަޅުމެން އޭގެ އިތުރުން އަޅުމެން ދެން މަސައްކަތް ފެށީ އައިޑަބަލްއޭއެފްގެ އެހީތެރިކަމާ އެއްކޮށް އަތޮޅުތަކުގެ އަޅުމެންގެ މި ކޯޗުން ބައިތިއްބައިގެން އެތަނުގަ އެ އައިޑެންޓިފައި ކުރެވޭ ޓެލެންޓް މި އެ އިމްޕްރޫވް ކުރުމަށްޓަކާ މަސައްކަތް ކުރި. އޭގެ ތެރެއިން އަޅުމެންނަށް ވަރަށް ގިނަ އެތްލީޓުންތަކެއް ފުރޭނިގެން ލިބި، އަދި މިފަހަރު އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ހިމެނިފަ މިވަނީ. ހަމަ އެ އުސޫލުން އޭގެ ތެރެއިން ޓްރޭނިންގްތައް އަޅުމެން ނެޝަނަލް ޕޫލްއަށް އަދި ނެޝަނަލް ޓީމަށް މި ކުދިން ނެގުމަށްފަހު ދެން އަޅުމެން މި ހިފީ ރަނގަޅު ފެސިލިޓީއެއްގަ ކުދިންނަށް ތަމްރީންތައް ދިނުން. އެގޮތުން އެ ތަމްރީންތައް ދިނުމަށްޓަކާ އަޅުމެން އެންމެ ފުރަތަމަ މަސައްކަތް ކުރި ހަމަ އެންމެ ފުރަތަމައިނުއްސުރެ ވެސް އަޅުމެން ސަރުކާރުގެ ތެރެއިން މަސައްކަތް ކުރަމުން ގެންދިޔަ. ގެންގޮސް އަޅުމެންނަށް މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ ޓްރޭނިންގ ކޭމްޕް ކުރުމާ ހަމަޔަށް އައިރުގަ އަޅުމެންނަށް އިރާދަކުރެއްވީތީ އަޅުމެން މިހާރުގެ މިނިސްޓަރ މަހުލޫފް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މި ކޮމިޓް ވެވަޑައިގެން ހަމަ ވިދާޅުވި އެތްލެޓިކްސްގެ އެ ޓްރޭނިންގްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ޓްރޭނިން ކޭމްޕް އަޅުމެން އެ ޖަހަން ބޭނުންވާ ތަނަކަށް އެ ފުރުސަތު ހޯއްދަވާ ދެއްވާނަމޭ. އެގޮތުން އަޅުމެން ރިކުއެސްޓް ކުރީ އެއް ގްރޫޕް އިންޑިއާއަށް، އަނެއް ގްރޫޕް މެލޭޝިއާއަށް. އެގޮތުން އެ ޓްރޭނިންގެ އެ ހަރަދުތައް މި ސަރުކާރުގެ ތެރޭ މިނިސްޓަރ ހަމަޖައްސަވާ ދެއްވާފައި އޮތީ. އެހެން އެގޮތުން އަޅުމެން ޓްރޭނިންގްތައް މިހާރު ކުރިއަށް އެދަނީ. މިހާރު ދެމަހެއްހާ ދުވަސް، ދޮޅުމަހެއްހާ ދުވަސް މިވީ އިންޑިއާގަޔާ އަދި މެލޭޝިއާގެ ޓްރޭނިން ހަދަމުންދާތާ. ހަމަ އޭގެ އިތުރުން އަޅުމެންގެ ލޯންގް ޑިސްޓެންސް ދެ ކުއްޖަކު އެބަތިބި، އެއް ކުއްޖަކު ކެންޔާގަ މިހިރީ، އަނެއް ކުއްޖަކު މިހިރީ މޮރޮކޯގަ ހުރިއިރުގަ މި ދެ އެތްލީޓުން ވެސް ފަންޑިން ހަމަޖައްސަވާ ދެއްވާފަ މިވަނީ ހަމަ ސަރުކާރުގެ ތެރޭ މިހާރު ދެ މަހަށްވުރެ ގިނަ ދުވަސްވީ އެ ދެ ކުދިން ވެސް ތަމްރީނު ކުރެވެމުން ދާތާ. އެހެންވީމަ ހަގީގަތުގަ އަޅުންނަށް ދެންނެވޭނެ އަޅުންމެންނަށް މިފަހަރު ތައްޔާރުވާން އަޅުންމެން ބޭނުންވި ވަރަށް ގިނަ ކަންތައްތަކެއް ފުރިހަމަ ކޮށްދެއްވައިފި ސަރުކާރުން. އެހެންވީމަ ދެން އޮތީ އަޅުންމެން، އަޅުންމެންގެ އެތްލީޓުން އެމީހުންގެ ހިތްވަރާ އެމީހުންގެ އެ އަޒުމު އެމީހުން މި ހިތްވަރުކޮށްގެން އެ އަޒުމް މާ އަދި އެމީހުންގެ ޓާގެޓާ ހަމަޔަށް ވާސިލްވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް ކުރުން. އިރާދަކުރެއްވީތީ މިހާރު އަޅުމެން ޓީމު މިހިރީ އަޅުމެން މި އުއްމީދު ކުރި ވަރަށް އެންމެ މަދުވެގެން، އިނގޭތޯ؟ އެންމެ މަދުވެގެން އެތްލެޓިކްސުން ފަސް މެޑަލް ހޯދުމޭ އަޅުމެންގެ ޓާގެޓަކީ. އިރާދަކުރެއްވިޔާ މަދުވެގެން ފަސް މެޑަލް، ގިނަވެގެން އަދި އަދަދުތަކެއް އަޅުމެންގެ އަނެއްހެން އަޅުމެންގެ ކަލްކިއުލޭޝަންތަކުން އެބަ ފެނޭ އަދަދުތަކެއް، އަޅުމެން އެ އަދަދުތައް އަދި ހާމަ ނުކުރިކަމުގަ ވިޔަސް އެހެންނަމަވެސް މަދުވެގެން ފަސް މެޑަލް އިރާދަކުރެއްވިޔާ އޭގެ ތެރޭގަ މަދުވެގެން އެއް ގޯލްޑް ހޯދުމަކީ އަޅުމެންގެ ޓާގެޓެއް ހަމަ. ދެން މިފަހަރު ހަމަ އެތްލެޓިކްސް ފާހަގަކޮށްލަން މިޖެހެނީ ހަމަ މި ތޮލާ ދެންމެ ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ބޮޑަށް މި ޓާގެޓަކީ ކޮބާކަން އެނގި ހުރެގެން އެ ޓާގެޓަށް ވާސިލުވުމަށް މަސައްކަތް ކުރި ކުޅިވަރެއް ގޮތުގަ. އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަންޖެހޭ ބައެއް އެތްލީޓުންނަށް ޗެލެންޖެއް ގޮތުގަ މިއޭ ޓައިމިންނަކީ، މި ޓައިމިންނާ ހަމަޔަށް ވާސިލް ވެއްޖިއްޔާމު އައިއޯއައިޖީގެ ޓީމް ސްޕޮޓް ގެރެންޓީ. އެހާ ހިސާބަށް ކުޅުންތެރިންނާ އެ ކޮމިއުނިކޭޝަން ކުރެވި އެ ކަންތައްތައް ވެސް ކުރަމުން ދިޔަ. ދެން ހަމަ ފާހަގަކޮށްލަންޖެހޭ ކުޅުންތެރިންގެ ފަރާތުން، އެތްލީޓުންގެ ފަރާތުން އެކަން ވަރަށް ބޮޑަށް ފެނުނު. އައިއޯއައިޖީގަ ތިމަންނަ ވާދަކޮށް މެޑަލް ހޯދުމޭ ތިމަންނަގެ އަޒުމަކީ. އެހެންވީމަ މި ޓައިމިން ތިމަންނަ ޖެހޭނެ ފަހަނައަޅާ ދާން. އަމިއްލަ ހަރަދުގަވެސް ބައެއް އެތްލީޓުން ހަމަ މި ބޭރަށް ގޮސް ތަމްރީން ހޯދައިގެން މި އެސޯސިއޭޝަނުން ކަނޑައަޅާފަ ޓާގެޓްތަކާ ހަމަޔަށް ވާސިލްވި. އަޅުމެން ހަމަ އަބަދުވެސް މި ފާހަގަކުރަނީ މި އެންމެ ބޮޑަށް އަބަދުވެސް މި ފާހަގަވަނީ އެތްލެޓިކްސްގަ ކުރު ދުވުންތައް ދުވާ ފަރާތްތައް ނުވަތަ އެތްލީޓުން އިންޓަރނޭޝަނަލް ފެންވަރަށް ބަލާލިޔަސް ހަމަ މިސާލަކަށް 100 މީޓާސްގެ ދުނިޔޭގެ ޗެމްޕިއަން އެންމެންނަށް ވެސް އިނގޭ. އެހެންނަމަވެސް 1500 ނޫނީ 5K ނޫނީ 10K އާ ހިސާބަށް ދާން ވާއިރަށް ކޮންމެސް ވަރަކަށް މި ނަންތައް ކިޔަން އާއްމުންނަށް ވެސް ހަމަ އުނދަގޫ ކަމެއް މި އަންނަނީ. އެހެނަސް މިފަހަރުގެ ސްކޮޑް ފައިނަލް ކުރުމާ ހަމަޔަށް ވެސް އަޅުމެން ފާހަގަކޮށްލަން މިޖެހޭ މި އިމްޕްރޫވްމަންޓަށް ބަލާއިރު ހަމައެކަނި މިސާލަކަށް ސާއިދު ގޯލްޑް ހޯދުމަށް މިދިޔަ އަހަރު ހޯދި ގޯލްޑް ދިފާއު ކުރުމަށް އޭނަ ކުރި މަސައްކަތާ އޭނައަށް އައި ކުރިއެރުމެކޭ އެއްގޮތަށް މިހާރު އެހެން އެތްލީޓުންގެ ފަރާތުން ވެސް އެ މެޑައްޔެއް ހޯދުމަށް މި އައިއޯއައިޖީގަ ވާދަކުރުމަށް ޓީމުން ޖާގަ ހޯދުމަށް ހުރިހާ ކަމަކަށް ބަލާ ވަރަށް ބޮޑު ޕެޝަންއެއް ނުވަތަ ވަރަށް ބޮޑު ވޯކް ރޭޓެއް ކޮމިޓްމަންޓެއް ފެނުނު ކަންނޭނގެ. ކިހިނެއްތޯ މިހާރު ޓީމް ފައިނަލް ވެފަ އިންއިރު ކޮބާތޯ އަޅުމެންގެ ޓީމަށް މައިގަނޑު ގޮތެއްގަ އައިސްފަ ހުރި ބަދަލުތައް؟ އަނެއްހެން މި ޓީމަށް އަޅުމެން ފެށުނީއްސުރެން ވެސް ޓީމް އަޅުމެން ކިޔަމުން އައި މި އިވެންޓްތަކަކަށް މާބޮޑު ބަދަލުތަކެއް އައިސްއެއް ނުވޭ. އެހެންނަމަވެސް އަޅުމެންނަށް އަނެއް ތި ވިދާޅުވިހެން އަޅުމެން މިހާތަނަށް އެންމެ ބޮޑަށް ފާހަގަވެފަ ނުވަތަ ފާހަގަވަމުން އެތްލެޓިކްސްގަ މި އަންނަނީ ސްޕްރިންޓް ދުވުންތެރިން. އޭގެ ތެރޭގަ 100، 200، 400 ކަންނޭނގެ ބޮޑަށް ފާހަގަވެފަ މި އޮތީ. އެންމެ ފަހު އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގެ. އެހެންނަމަވެސް އަޅުމެންނަށް 10,000ގެ އަންހެން މެޑަލް އެފަހަރުވެސް ލިބިފަ މި އޮތީ ދެއްތޯ. އެހެންނަމަވެސް އަނެއް މައިގަނޑު ގޮތެއްގަ އަޅުމެން ހަމަ މި އެތްލެޓިކްސްއޭ ބުނީމަ މި ގިނަ ބޭފުޅުންގެ ސިކުނޑިއަށް ވެސް މި އަންނަނީ 100 މީޓާސް، ސާއިދުގެ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ މި ހޯދުނު ގޯލްޑް، ހޯދި ގޯލްޑްގެ ވާހަކަ މި އަންނަނީ. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑަށް ދަންނަވާނެ ހަމަ ސާއިދުއާ އެއްވަރަކަށް އަޅުމެންނަށް އަނެއް ދިވެހިންގެ ފަހުރު ނުވަތަ ދިވެހިން އުއްމީދު ކުރާ ވަނަޔާ ހަމަޔަށް ވާސިލްވާނެ، ވާސިލްވުމަށްޓަކާ މި މަސައްކަތް ކުރަމުންދާ ވަރަށް ގިނަ އެތްލީޓުންތަކެއް އެބަ ފެނޭ. 100 މީޓާސް އެކަންޏެއް ވެސް ނޫން އިނގޭތޯ. މިދެންނެވި ސްޕްރިންޓް އިވެންޓްސްތަކުން ވެސް ނޫނޭ. މިހާރު 100، 200 އަޅުމެން ސާއިދުއާ އެއްކޮށް ހަމަ އަޅުމެން ބައެއް އެހެން އެތްލީޓުންގެ ނަންތައް ވެސް އެބަ ކިޔަން ޖެހޭ. އޭގެ ތެރޭގަ ސަރީޝް ވެސް މި އެބައުޅޭ، ހަމަ ނުޖޫމް ވެސް އެބައުޅޭ. ދެން މި ދެ އިވެންޓެއްގަ ވާދަކުރެވޭއިރުގަ މި ހަމަ ވަރަށް ވާދަވެރިކޮށް މި ތިން އެތްލީޓުން އަދި ހަތަރު އެތްލީޓަކު އެބައުޅޭ ހަމަ ވަރަށް ވާދަވެރިކޮށް 100 މީޓާސް ޓީމަށް މި ވާދަކުރާ ނުވަތަ މި ކޮމްޕީޓް ކުރަން ބޭނުންވާ. އެހެންނަމަވެސް މީގެ ތެރެއިން އަޅުމެން ދެ ކުއްޖަކު ނަގާއިރު އަޅުމެންނަށް މި ނެގެނީ އަނެއް ސާއިދުއާ ނުޖޫމާ 100 މީޓާސް، އަނެއް ދެ ކުދިން އަޅުމެންނަށް މި ލާންޖެހެނީ ރިލޭގެ ތެރެއަށް ލާއިރުގަ. ހަމަ އޭގެ އިތުރުން މި ރިލޭގެ އިތުރުން އަދި އަޅުމެން 200 މީޓާސް ހަމަ އެބައޮވޭ. 200 މީޓާސްގަ މި އައްޕި ވެސް ހިމަނާފަ މިއޮތީ. އައްޕިއަކީ ހަމަ އަނެއް އެތްލެޓިކްސްގަ މި މީހުންނަކަށް އާ ނަމަކަށް ނުވާނެ. އަޝްފާން ބުނީމަ ކަންނޭނގެ އާވާނެ. އެކަމަ އައްޕި 200އަށް، އައްޕި، މި 100 މީޓާސްގަ ނުޖޫމާ ސަރީޝާ ސާއިދުއާ ދެން 200 މީޓާސްގަ އަޅުމެން މިއުޅެނީ ހަމަ ސާއިދު 200ގަ ވެސް ދުވާނެ. ސާއިދަކީ މިދިޔަ ފަހަރު 200ގަ ރިހި މެޑަލް ހޯދި އެތްލީޓް. ސާއިދުގެ އިތުރުން އައްޕިއާ އިބާދުލޯޔާ މި ތިބީ. ދެން 400ގަ އަޅުމެންނަށް މިއުޅެނީ ނާއިލް އެކަނި. އެކަމަކު ނާއިލްގެ ވެސް އިންޖަރީގެ އިޝޫތަކެއް ހަމަ މިހާރު ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ވެއްޖެ އިންޖަރީ ވެގެން ރިކަވާ ނުވެ އައިސް. އެހެންނަމަވެސް މިހާރު ޓްރޭނިން ބަރާބަރަށް ފުރިހަމަ ކުރެވެމުން އެދަނީ. އެހެން ނާއިލްއަކީ އަޅުމެން ކުރީގަ ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރި މެޑަލް. އެހެންނަމަވެސް މި އިންޖަރީއާ ހެދި އަޅުމެންނަށް އަދިވެސް މުޅިން އުއްމީދު ދިޔައީކީ ނޫން. އެހެންނަމަވެސް އިންޖަރީއާ ހެދި އޭނަ ކޮންމެސް ވަރެއްގެ މި ދަށްވުމެއް އައިސް ހުރި. އެހެންނަމަވެސް އަޅުމެން ބަލަނީ އަދި މުބާރާތާ ދޭތެރޭގަ އެބައުޅޭ ގާތްގަނޑަކަށް 20އަކަށް ދުވަސް. މި 20 ދުވަސް ތެރޭގަ އިރާދަ ކުރެއްވިޔާ އަޅުމެން އޭނަ ޕީކް ކޮށްލެވިއްޖިއްޔާ އެއީވެސް ހަމަ އަޅުމެންނަށް އަނެއް އުއްމީދު ކުރެވޭ މެޑަލްއެއް. ދެން 800، 1500ގަ ރިޒާއަކީ ހަމަ ފާހަގަކޮށްލެވޭ އެތްލީޓެއް. ރިޒާގެ ވެސް ހަމަ ޓައިމިން މިހާރު ހުރި ގޮތަށް ބަލާއިރުގަ އަޅުމެންނަށް އެބަ ރިޒާޔާ ދޭތެރޭގަ ހަމަ ރަނގަޅު ފައިޓެއް 800 މީޓަރސްގަ އަދި 1500 މީޓަރސްގަ ދޭނެ. ދެން ހުރި ފަޒީލް، ފަޒީލް 5000، 10,000 ހަދާއިރު ފަޒީލަކީ މިހާރު އަޅުމެންގެ ތެރޭގަ އެންމެ އާއްމުވަމުން، ސާއިދަށްފަހު އެތްލެޓިކްސްގެ އެންމެ އާއްމުވަމުން އަންނަ އެއް ނަން. އެހެންމަ ފަޒީލް ވެސް އަޅުމެންގެ ހަމަ މި ޓާގެޓެއް އޮބެ ފަޒީލްގެ ވެސް ހަމަ މެޑަލް ޓާގެޓް މިއޮތީ މި ދެ އިވެންޓުގެ ތެރޭގަ ވެސް. އެހެން 5000، 10,000 ފަޒީލް. އޭގެ އިތުރުން ދެން އަނެއްކާސް އަޅުމެން އަނެއް ގޯލްޑަކަށް އުއްމީދު ކުރާ އިވެންޓެއް ހާފް މެރެތަންއެއް. އިނގޭތޯ؟ ހާފް މެރެތަންގަ ޝިފާޒުއާ ޝަރަފާ ދެ އެތްލީޓުން ތިބިއިރު ދެ އެތްލީޓުންނަކީ އެއްވަރެއްގެ، އެއްވަރަކަށް ފައިޓް ކުރާ ދެ އެތްލީޓުން. އެހެންކަމަށް ވާއިރުގަ މިހާރު އިންޑިއަން އޯޝަން އައިލެންޑްގަ މި ރެކޯޑްތަކަށް ބަލާއިރުގަ މި ދެމީހުންނަށް ގޯލްޑަކަށް ވާދަކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. ދެމީހުން ވެސް. އަދި ދެމީހުން ދެމީހުންނަށް ވާދަކުރުމުގެ އިތުރުން އަދި ހަމަ އެގޮތަށް މި މުބާރާތުގަ ވާދަކުރާ އެތްލީޓުންގެ ތެރޭގަ ދެން އަޅުމެންނަށް އެންމެ މިހާރު ޓައިމިންތައް ލިބެން އަޅުމެންނަށް އެކި ގޮތްގޮތުން ހޯދައިގެން ލިބުނު ޓައިމިންތަކަށް ބަލާއިރުގަ މި ދެމީހުންނަށް ހަމަ އެއްވަރަށް އެއް ލެވަލްއެއްގަ ޕަރފޯމް ކުރާ ދެ އެތްލީޓަކު އެބައުޅޭ. އެކަމު އަޅުމެންނަށް މައުލޫމާތު އެބަ ލިބޭ މި ދެ އެތްލީޓުންނަށްވުރެ އަދި 3 މިނެޓު އަވަސް އެތްލީޓެއް އެބަ އުޅޭކަން. އޭނަގެ މާބޮޑު މި އެންމެ ފަހުން އޭނަ ދުވެފަ ހުރި މުބާރާތްތަކާ އޭނަގެ މި ޕަރފޯމަންސް އަޅުމެންނަށް ހަމަ އެއްގޮތަކަށްވެސް ލިބޭގޮތް ނުވެގެން މިއުޅެނީ. އެހެން އަޅުމެންނަށް ސީދާ ޔަގީންކަމާ އެއްކޮށް މިހާރު ހުރި ލެވަލްއުން ގޯލްޑު ނަގާނެ. އެހެން ދަންނަވަން އުނދަގޫ ވީ ނަމަވެސް އަޅުން މި ދަންނަވަނީ މި ޝިފާޒު އަދި ޝަރަފް މި ދެމީހުން ވަރަށް ރަނގަޅު ފައިޓެއް ދޭނެ އިރާދަކުރެއްވިއްޔާ. މި ދެމީހުން ތެރެއިން ކޮންމެސް އެއް އެތްލީޓެއް ގޯލްޑު ނަގައިގެން އަންނަނީ. މި ދެ އެތްލީޓުންގެ މި ކޮމްޕިޓިޝަން އެހާ ބޮޑުވެފަ އޮންނަ އިރުގަ ދެން އަޅުންމެންނަށް ފެންނަން ހުރި ޓައިމިންތަކަށް ބަލާއިރުގަ މި ދެ އެތްލީޓުންނާ ވާދަކުރަން ހުރި އެތްލީޓާ ވެސް ހަމަ އެއް ލެވަލްއެއްގަ މި އުޅެނީ. އެހެން މި ތިން މީހުންގެ ވާދަވެރިކަމެއް ހާފް މެރެތަންގެ ތެރެއިން އަޅުންމެންނަށް ފެނިގެން ދާނެ. އެއީ އަޅުންމެންގެ އަނެއް ފިރިހެން ޓީމަކީ. ދެން 4 އިންޓު 100، 4 އިންޓު 400ގަ އަޅުންމެން އެބަ ވާދަކުރަން. 4 އިންޓު 100، 4 އިންޓު 400 މި ދެ ރިލޭއިން ވެސް އަޅުންމެން އެބަ އުއްމީދު ކުރެވޭ ހަމަ ރަނގަޅު ފައިޓެއް ދޭން. އަދި އަޅުންމެން އުއްމީދު ކުރަނީ މެޑަލްއަކަށް. އެންމެ ފަހުން 2015 ވަނަ އަހަރު ވެސް އަޅުންމެން މެޑަލްއަށް އުއްމީދު ކުރި އެއްޗެއް 4 އިންޓު 100އެކޭ. އެހެންނަމަވެސް ހަމަ ވަރަށް ކުޑަކުޑަ ތަފާތަކުން އަޅުންމެންނަށް މެޑަލް ގެއްލިފަ އޮތީ. ދެން އެހެންވީމަ އަދި އެއީ އަޅުންމެން މި ސާއިދު ހަމަ ފުދޭވަރެއްގެ ބޮޑު ތިބޭފުޅުން ވެސް އެތާ ތިއްބެވި ވަރަށް މީޑިއާ ފުދޭވަރެއްގެ ބޮޑު އިންޖަރީއަކާ އެއްކޮށް. އެހެން ނަމަވެސް ވާދަކޮށްގެން ހަމަ ކުޑަކުޑަ ތަފާތަކުން އަޅުމެންނަށް އެ މެޑަލް ގެއްލުނީ. އެހެންވީމަ އަޅުންމެން އެބަ އުއްމީދު ކުރަން މި ފަހަރު ހަމަ 4 އިންޓު 100، 4 އިންޓު 400ގެ އިރާދަކުރެއްވިއްޔާ މެޑަލްއަކަށް މި ދޭތިން ކޮންމެސް އެކައްޗެއްގަ ވެސް އިނގޭތޯ. ދެން އަންހެން ޓީމަށް ބަލާއިރު އަންހެން ޓީމުގައި އަޅުމެންގެ ހަމަ މި ފުދޭވަރަކަށް ރަނގަޅު އެތްލީޓުންތަކެއް އަދި ޒުވާން އެތްލީޓުންތަކެއް އެބަ ތިބި. އޭގެ ތެރޭގަ އަޅުމެންނަށް 100 މީޓަރސްގަ އަޅުމެން މިހާރު މި ކިޔަނީ ސަރާ، އަލްހާ، ނަޝާ. ނަޝާއަކީ އެންމެ ފަހުން އިންޑިއަން އޯޝަން، އެންމެ ފަހުން ސާފް ގޭމްސްގަ ވާދަކޮށްފަ ހުރި އެތްލީޓެއް. ދެން މިހާރު އަޅުމެންގެ 200، 400ގަ ވެސް ރެކޯޑު މި ހަމަ އޭނަ ބައިވެރިވާ ކޮންމެ މުބާރާތެއްގަ ރެކޯޑު އާކުރަމުން މި އަންނަނީ ހިމްނާ. ހިމްނާ އަޅުމެން 200 ވެސް 400 ވެސް ދުވާނެ. ހިމްނާގެ އިތުރުން 200ގަ ހަމަ ސަރާޔާ ނަޝާޔާ ތިބޭނެ. ހަމަ އެގޮތަށް 400ގަ ހިމްނާ އެކަނި. ދެން 800، 1500ގަ ޖައިޝާ. ދެން 5000، 10,000 އަނެއްކާވެސް ހަމަ ހުރިހާ ބޭފުޅުންވެސް އަނެއް މި އާ ނަމަކަށް ނުވާނެ މަރީ. މަރީ ދެން މިހާރު އެންމެ ފަހުން އޭނަ ދުވި މުބާރާތުގަ އަނެއްކާވެސް މިހާރު އެންމެ ފަހުން ދުވި ޓައިމް ޓްރަޔަލްގަ އޭނަ ދުވެފަ މިވަނީ ނެޝަނަލް ރެކޯޑަށް ވުރެން ބާރުކޮށް. އެކަމަ އަދި ނެޝަނަލް ރެކޯޑެއްގެ ގޮތުގަ އޭތި ކައުންޓު ނުކުރި ކަމުގަ ވެސް މި ނެޝަނަލް ރެކޯޑަށް ވުރެން ބާރުކޮށް އަދި މި އެންމެ ފަހުން 2015 ވަނަ އަހަރު ޝަމްހާ މެޑަލް ހޯދި އިރުގަ، އޭރުގަ ޝަމްހާ ދުވި ވަރަށްވުރެން 2 މިނެޓު އަވަސްކޮށް ދުވެފަ މިއޮތީ. އެހެންވީމަ މަރީއަކީ ވެސް އަޅުމެންނަށް މެޑަލް ހޯޕެއް. އެކަމަކު އަދި އަޅުމެންނަށް އެ މިހާރު އެމީހުންގެ 10,000ގަ މި ވާދަކުރާ އެތްލީޓުންގެ އެ ޓައިމިންތަކާ އެއްޗެއް މުޅިން ދިރާސާކޮށް ނުލެވޭތީ ޔަގީންކަމާއެކު ބުނާކަށް ނޭނގެ. އެހެންނަމަވެސް އެންމެ ފަހުގެ މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް އަޅުން ބަލާފި ކަމަށް ވަންޏާ މި ދެވަނައަށް ދިޔަ ކުއްޖާޔާ މަރީއާ ދެމީހުންގެ ޓައިމިން އެއްވަރު މިހާރު. އެހެންވީމަ އަޅުންމެންނަށް މީގެން ކޮންމެސް ވަރެއްގެ ބޭސްލައިނެއް، ފަތިގަނޑު ބާވާފަ ރޮނގުދަމާލެވޭ ހިސާބުގަ މަރީ ވެސް އެބަ އުޅެޔޭ. އެހެން މި އަންހެން ވެސް އަޅުންމެންގެ ތެރޭގަ މެޑަލް އުއްމީދުތަކެއް އެބަ އުޅޭ. ދެން އަންހެން ވެސް އަޅުންމެން ވާދަ ކުރާނެ 4 އިންޓު 100 ރިލޭ އަދި 4 އިންޓު 400 ރިލޭގަ ވެސް. ހަމަ ވަރަށް ތަފްސީލުކޮށް ހަމަ ހުރިހާ ދިމަދިމާލަކުން މި މެޑަލް މި ކައުންޓް ކުރެވޭ ނުވަތަ ގުނާލެވޭ އަޅުމެންނަށް އުއްމީދު ކުރެވޭ ހިސާބެއްކަން ވަރަށް ތަފްސީލުކޮށް ހަމަ މި ތުވާލު ތި ފާހަގަކުރެއްވީ. ދެން އެތްލެޓިކްސްގެ ވާހަކަ ދައްކާއިރު ހަމަ ޔަގީނުންވެސް ހަމަ މި ތައްޔާރީތަކަށް ބަލާއިރު ހަމަ ކޮންމެސް ވަރަކަށް ތުވާލު ފާހަގަކުރައްވައިފި މި ތައްޔާރީތަކަށް ބަލާއިރު ވަރަށް ހިތްހަމަޖެހޭ ފެންވަރަކަށް ތައްޔާރުވުންތައް ތައްޔާރީތައް ވެފަވާ ކަމަށް. އަނެއްކޮޅުން ހަމަ ވަރަށް ބޮޑަށް އެމްއޯސީގެ ވެސް ވަރަށް ބޮޑު އިސްކަމެއް އެބަދޭ ދުރާލާ މިކަމާގެން ތައްޔާރުވަމުންދާ ޓީމުތަކަށް ވަރަށް ބޮޑު ފޯކަސްއެއް ދިން ކަމަށް ވަރަށް ބޮޑަށް ހަމަ އެމްއޯސީގެ ޖެނެރަލް ސެކްރެޓަރީ ވެސް ހަމަ ފާހަގަކުރި. ދެން އެތްލެޓިކްސް ފާހަގަކޮށްލަން މިޖެހެނީ މި މެޑަލް ހޯދަން ވެގެން ކުރާ މަސައްކަތުގެ ތެރެއިން ތަމްރީން ދަތުރުތައް ހޯދަން އެމްއޯސީގެ އެހީތެރިކަމާ އަދި އައިއޭއެފްގެ އެހީތެރިކަމާ އެކީގަ ވަރަށް ބޮޑަށް ހަމަ އެކި ދިމަދިމާލުން މި ދުނިޔޭގެ މި އެތްލެޓިކްސްގަ ފާހަގަކުރެވޭ ދިމަދިމާލަށް ހަމަ އެތްލީޓުން ފޮނުވި ހަމަ އެސޯސިއޭޝަނެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ. ހަގީގަތުގަ އެޑްމިނިސްޓްރޭޓިވް މަސައްކަތުން ފެށިގެން ދަތުރުތައް ހޯދުމާ، މި ކުޅުންތެރިން މޮނީޓަރ ކުރުމާ، މި ހުރިހާ ކަމަކީ ފަސޭހަ މަސައްކަތެއް ނޫން. ކިހާ ބުރަ ކަމެއްގެ ގޮތުގަތޯ ނުވަތަ ކިހާ ޗެލެންޖިން ކަމެއް ގޮތުގަތޯ ފާހަގަކުރަނީ މިދިޔަ ހަތަރު އަހަރު މި ކުރެވުނު މަސައްކަތް؟ ދެން ފައިނަލީ މި މަސައްކަތުގެ ފޮނި މޭވާ ލިބޭ ހިސާބަށް އަދި މިއޮތީ މި މަހުގެ ފަހުކޮޅު މުބާރާތުން ލިބޭނެ. އެހެނަސް ހަތަރު އަހަރު މި ކުރި ޗެލެންޖިން މަސައްކަތް ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ އާދެ، އަޅުންމެންނަށް ހަގީގަތުގަ އެނގޭތޯ މި ވަރަށް ބުރަ މަސައްކަތެއް މި އަޅުންމެން ޓާގެޓް ކަނޑައަޅާ އެތްލީޓުން ހޯދާ، އެތްލީޓުންނަށް އެ ދޭންޖެހޭ ތަމްރީނުތައް ދިނުމާ އަދި އެތްލީޓުން މިހާރު އޭރަކު ތިބި ލެވަލްއުން އެމީހުން ދެން އަންނަ މުބާރާތުގަ އެ ހޯދަންޖެހޭ ކާމިޔާބީއާ ހަމައަށް ގެނައުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތަކީ ވަރަށް ބޮޑު މަސައްކަތެއް. އަސްލު ހަގީގަތުގަ އަޅުން ހީވަނީ އަޅުންމެންގެ ކޯޗުންނަށް ކަންނޭނގެ މީގެ ކްރެޑިޓް އެންމެ ބޮޑަށް ދޭންޖެހޭނެ. އެއީ އަޅުންމެންގެ އިދާރީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުންމެން ހަމަ މި އަޅުންމެންގެ އިދާރީ ގޮތުން މަސައްކަތް ކުރަމުން މި ގެންދާ އަޅުންމެންގެ އެކްސްކޯގެ ބައެއް ބޭފުޅުންނާ ޖެނެރަލް ސެކްރެޓަރީއާ އަޅުންޑާ ހަމަ މި އެންމެން އިށީނދެ ތިބިގެން ވަރަށް ގިނަ ރިސާޗްތަކެއް ހަދާފަ ކޯޗުންނާ އެއްކޮށް އަޅުންމެން އިށީނދެ އަދި ދެން އަޅުންމެން ކިހިނެއްކަން މި އެތްލީޓެއް މިހިރީ މި ލެވަލްގެ، އަޅުންމެންގެ އެތްލީޓް މިހިރީ މި ލެވަލްގެ، މި ދޭތެރޭ އަޅުންމެންނަށް މިހާ ދުވަސް އެބައޮތޭ މީގެ ކަވަރ ކުރާނީ ކިހިނެއްތޯ މި ހުރިހާ ވާހަކަތަކެއް އަޅުން ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވިފަ ހުންނަނީ. އަދި މި މަޝްވަރާތައް ހަގީގަތުގަ މި މަޝްވަރާ އަޅުންމެންގެ މި ކަހަލަ ޑިސްކަޝަންތައް ދުރުން ބައްލަވާ ބޭފުޅަކަށް ހީފުޅުވެވަޑައިގެންފާނެ ކަންނޭނގެ ހަމަ ވަރަށް ބޮޑު ޒުވާބެކޭ މިދަނީ މިތަނުން ހަމަ ދެންމެ ދެންމެ ތަޅައިގެންފާނެ. ހަމަ އެ ލެވަލްގަ އިނގޭތޯ އަޅުންމެން ހަމަ ޑިސްކަޝަންތައް ކުރިޔަށް ގެންގޮސް ހުންނަ ވަރަށް ބޮޑަށް ހަމަ ވަރަށް ސީރިއަސްކޮށް ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމިއްލަ، އެމީހަކު އަމިއްލައަށް އެ ހޯދަން އެ ކާމިޔާބީ ހޯދުމަށްޓަކާ ބޭނުންވާތީވެ، ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ އަދި ބައެއްފަހަރަށް ހަމަ އެ މި އެއްކަލަ ބުނާހެން މާޔޫސްވެގެން މި އަޅުން ބޭނުންވާ ގޮތަށް ޓްރޭނިން ކުރިޔަށް ނުގެންދެވޭތީ ބޭނުންވާ ފެސިލިޓީސް ނުލިބިގެން އެ މާޔޫސްކަން ވެސް އަޅުންގެ ތެރެއިން އައިސް އެބަހުރި. އެނގިވަޑައިގަންނަވާނެ ވަރަށް ފަހަކާ ޖެހެންދެން އަޅުންމެންގެ މާލޭގަ ނުވަތަ ރާއްޖޭގަ ޓްރޭނިން ހަދާކަމަށް ވަންޏާ ހަމަ އަޅުންމެންނަށް އޮންނަނީ ހަމަ އެކުވެނި ޓްރެކުގަ ޓްރޭނިން ހެދުން ވެސް. އެކަމް ވަރަށް ފަހުން އަޅުންމެންނަށް ގާތްގަނޑަކަށް އަދި އަޅުންނަށް ހީވަނީ ދޮޅު އަހަރެއް ވެސް ނުވާނެ ނޫނީ އަހަރެއް ވެސް ނުވާނެ އަޅުންމެންނަށް ސިންތެޓިކްގަ އަޅުންމެންނަށް ޓްރޭނިން ހަދަން މާލޭގަ ފުރުސަތު ނުވަތަ ރާއްޖޭގެ ފުރުސަތު ލިބުނުތާ ވެސް. ދެން މި އަދި ސިންތެޓިކްގަ ޓްރޭނިން ހަދަން ފުރުސަތު ލިބުނު ކަމުގަ ވިޔަސް އަޅުންމެން ބޭނުންވާ ވަސީލަތްތަކެއް ނުވެ ހުރޭ. ވަސީލަތްތައް އަޅުންމެން އަނެއްކާ އެބަ ހޯދަން ޖެހޭ. މި ކަހަލަ މި ވަސީލަތްތަކާ އެއްޗެހި ހޯދަން އަދި ވަސީލަތްތައް ފުރިހަމަ ތަނެއްގަ މި ޓްރޭނިން ހެދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތަކީ ވެސް ބޮޑު މަސައްކަތެއް. ދެން އަޅުންމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ދިމާވާ މައްސަލައެއް އެތްލީޓުން ޓްރޭނިން އަޅުންމެން މި އޮންނަނީ ހެނދުނާ ހަވީރަށް. އޮންނައިރު ހެނދުނު ޓްރޭނިން ހަމަ ނިންމާފަ ގަޑިއެއްހާއިރު ތެރޭ އޮފީހަށް ދާންޖެހޭ. އޮފީސް ނިންމާފަ އޮފީހުން އަޅުންމެން ހަވީރު ޓްރޭނިންނަށް އެތްލީޓު ވީއްލާފަ ހުރި ކަމުގަ ވެސް ހަވީރު މި ދޫކޮށްލަނީ ގާތްގަނޑަކަށް ޓްރޭނިންނަށް ދާން ބައިގަޑިއެއްހާއިރު ވެފަ ހުއްޓާ. ދޫކޮށްލީމަ ދެން އަނެއްކާ އޭނާ އައިސް ޓްރޭނިން ހަދާފަ އޭނާ ޓްރޭނިން ނިންމާފަ އަނެއްކާވެސް އޮފީހަށް އެބަ ދާންޖެހޭ. ދެން މި ނިދުމުގެ މައްސަލަތައް، ކެއުމުގެ މައްސަލަތައް މި ހުރިހާ ކަމެއް އެބަ ދިމާވޭ. އެހެންވީމަ އަޅުންމެންނަށް އެބަ ޖެހޭ ކޮންމެ ގޮތެއްވެސް އެތްލީޓު އެބަ މި އެންވަޔަރަމަންޓުން އެހެން އެންވަޔަރަމަންޓަކަށް ގެންދަން. އޭނަ ޓްރޭނިން ހެދޭ ލެވަލްއަކަށް އޭނަ ގެންގޮސްގެން އޭނަ ޓްރޭނިންއަށް ތައްޔާރުކޮށްގެން ޓްރޭނިން ހެދުމަށްޓަކާ އޭނަ ފުރަތަމަ އެބަ ތައްޔާރު ކުރަންޖެހޭ. މީވެސް ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެއް ދެއްތޯ. މިކަހަލަ ބައިވަރު ކަންތައްތައް ދިމާވެގެން އެންމެ ފުރަތަމަ އަޅުމެންނަށް މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަށް އަޅުމެން އިނގޭ ޓްރޭނިން އެހާ ކުރިން އަޅުމެންނަށް ޓްރޭނިން ކޭމްޕު ނުލިބޭނެ ކަމަށް. އެހެންވީމަ އަޅުމެން އޭރުގަ މިދިޔަ އަހަރު ފަހުކޮޅު އަޅުމެން ވާހަކަ ދެއްކި އިންޑިއަން އެމްބަސީއަށް. ވާހަކަ ދެއްކި އިންޑިއަން އެމްބަސީގެ ފަރާތުން އަޅުމެންނަށް ލިބުނު ފުރުސަތެއްގަ އަޅުމެން ހަމަ މަސްދުވަސް އިންޑިއާގަ އަޅުމެންގެ މުޅި ޓީމު ކޭމްޕު ކުރިން. އިނގޭތޯ؟ އެއީ އޭޝިއަން ޗެމްޕިއަންޝިޕަށް ދިޔުމުގެ ކުރީގަ އޭޝިއަން ޗެމްޕިއަންޝިޕަށް ތައްޔާރުވުމުގެ ނަމުގަ އަޅުމެން އެތްލީޓުން އިންޑިއާއަށް ގެންގޮސް އިންޑިއަން އެމްބަސީގެ ވަރަށް ބޮޑު އެހީތެރިކަމާ އެއްކޮށް އަޅުމެންނަށް ލިބުނު ފުރުސަތެއްގަ އަޅުމެން ހުރިހާ އެތްލީޓުން އެތާނގަ ބައިތިއްބައިގެން ތަމްރީނު ހަމަ ކުރީ މި އަޅުން މި ދެންނެވި މަގްސަދު ހާސިލް ކުރުމަށްޓަކާ. މި ދެންނެވި ކުދިންނަށް ޓްރޭނިން ހެދުމުގެ ފުރުސަތު، އެ ޓްރޭނިން ހެދޭނެ މާހައުލެއް ހޯދާދީގެން އެތާ ޓްރޭނިން ކުރިޔަށް ގެންދިއުމަށްޓަކާ. ދެން އެކަން އަޅުމެން ނިންމާފަ މި އޭޝިއަން ޗެމްޕިއަންޝިޕް ނިންމާފަ ރާއްޖެ އައިސް އަނެއްކާވެސް ރާއްޖޭގަ އަޅުމެންނަށް ދުވަސްކޮޅެއް ދިޔަ މެދުކެނޑިގެން ގޮއްސަ. ދެން އަނެއްކާވެސް އަޅުމެން މި އެކި ދިމަދިމާ މި އިންޑިއާއިން އެއް ޓީމް އަނެއް ޓީމް މެލޭޝިއާއަށް ފޮނުވާލެވުނު. ދެން އޭގެ ކުރީގަ އަޅުމެންނަށް ހަމަ މި ޕާސަނަލީ ހަގީގަތުގަ އަޅުން ދަންނަވާނެ ހަމަ މި މިނިސްޓަރ މަހްލޫފް އަޅުމެންނަށް އެޕްރޯޗު ކުރައްވައިގެން އަޅުމެން މިނިސްޓަރ އެއްކޮށް ކުރެވުނު ޑިސްކަޝަންއެއްގެ ތެރޭގަ ޝަރަފާ މި ޝިފާޒުއާ ދެ ކުދިންނަށް މި ދެ ކެންޔާއާ މޮރޮކޯގެ ޓްރޭނިން ހެދުމުގެ ފުރުސަތުތަކެއް ލިބިގެންދިޔަ. އެހެންމަ މި ވަރަށް ޗެލެންޖިން ކަމެއް. އަދި ތައްޔާރީގެ އިދާރީ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކަކީ އަދި މާބުރަ ކަމެއް. އެއީ ހުރިހާ އެތްލީޓުން އަނެއް މި ވާދަކޮށްފާނެހެން ހީވާ ހުރިހާ އެތްލީޓުން ނަގާގެން އެމީހުންގެ ޕަރފޯމަންސް ބަލާގެން އެމީހުން މިހާރު ހުރި ލެވަލް، އެމީހުން އަންނާނެ ލެވަލް، އަޅުންމެންގެ ކުދިން ތިބި ލެވަލް، އަޅުންމެން އެމީހުން ގެންދާނެ ލެވަލް، މި ހުރިހާ ކަމެއް އަޅުންމެން ހަމަ ވަރަށް، ވަރަށް ރަނގަޅު، ވަރަށް ބޮޑު ހޯމްވޯކެއް ހަދާގެން އަޅުންމެންނަށް މި މަސައްކަތް މިހާރު އަޅުންމެންނަށް މި ލެވަލްއަށް އަޅުންމެންނަށް މަދުވެގެން ފަސް މެޑެލްއޭ ބުނެވޭ ވަރަށް އަޅުންމެންނަށް ތިލަކުރެވިފަވެސް މިހިރީ. އިނގޭތޯ؟ ހަމަ ޔަގީނުވެސް ހަމަ ވަރަށް ބުރަ ކަމަކަށް ހަމަ ތި ފާހަގަކުރެއްވީ. ދެން ހަމަ ޑީޓެއިލްސްތައް މި ފާހަގަކުރެއްވިއިރުވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވި ކިހާ ވަރަކަށް އެސޯސިއޭޝަނުން މިކަމަށް ތައްޔާރުވެފައި މިންވަރު އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަވެއްޖެ ކަންނޭނގެ. ދެން މިހާ ހިސާބަށް އަންނައިރު މިހާރު މިއޮތީ ފައިނަލް ޑޭ ނުވަތަ ފައިނަލް މުބާރާތާ ހަމަޔަށް ދާން މިއޮތީ ހަމަ ވަރަށް ވަގުތު ކުޑަތަންވެފަ. ދެން މުބާރާތަށް ތައްޔާރުވުމުގެ ގޮތުން ވެސް ހަމަ ކުދި ކުދި މުބާރާތްތަކުގަ ވެސް ހަމަ ވާދަކޮށް ވަރަށް ރަނގަޅު ރިޒަލްޓެއް ނެރެފަ. އަނެއްކާވެސް ހަމަ އެއާ އެކީގަ ދިވެހިންގެ އުއްމީދުތައް، މި އަޅުމެންގެ މުޅި ކުޅިވަރު އާއިލާގެ އުއްމީދުތައް އަނެއްކާވެސް މަތިވެފަ މިއޮތީ. ދެން ހަމަ މި ފައިނަލީ މުބާރާތަށް ދިއުމާ ހަމަޔަށް މި އެތްލެޓިކްސް ޓީމްގެ އަމާޒަށް ވާސިލުވުމާ ހަމަޔަށް މިކުރެވުނު މަސައްކަތާ އޭގެ އިތުރުން މުބާރާތަށް މި ތައްޔާރުވާއިރު އަޅުމެންގެ މުޅި ދިވެހި މުޖްތަމަޢު ކުޅިވަރަށް ލޯބި ކުރާ ހުރިހާ ފަރާތަކަށް ހާއްސަކޮށް މި އެތްލެޓިކްސްގަ މި ފަހަރުވެސް އަޅުމެންނަށް ހަމަ ބޭނުންވާ ގޯލްޑް ހޯދުމަށް އުއްމީދު ކުރާ ފަރާތްތަކަށް ކޮބާތޯ މެސެޖް؟ އާދެ، އޭގެ ކުރިން އަޅުން ހަމަ ދަންނަވާލަން އަޅުމެން އެކަ މިހާރުވެސް އަނެއް އެކި އެކި މުބާރާތްތަކުގަ ވާދަކުރަމުން މިދަނީ. އެންމެ ފަހުން އަޅުމެން މި މެލޭޝިއާގަ ތިބި ޓީމް ހަމަ މުބާރާތެއްގަ ވާދަކޮށް، ދެން މި މުބާރާތުގަ ހަމަ ސާއިދު ގޯލްޑް، ސަރީޝް ބްރޯންޒް، އައްޕި ސިލްވަ މެޑަލް ހޯދާފަ މިއޮތީ. ދެން އަޅުމެން ހަމަ އަނެއް އެ ޓީމު އަނެއްކާވެސް މަލަކާގަ މި އަންނަ ހޮނިހިރު ދުވަހު މުބާރާތެއްގަ އެބަ ވާދަކުރޭ. ދެން ވާދަކުރާ އަޅުމެން ހަގީގަތުގަ މި މުބާރާތުގަ މި އެންމެ ފަހުން ބޭއްވި މުބާރާތުގަ އަޅުމެންގެ މެކްސިމަމް ދީގެންނެއް ނޫން ދުވެފަ އެހެރީކީ. އެހެންނަމަވެސް އަނެއް މި މެޑަލްތަކެއް އެބަހުރި ދީފަ. ހަމަ އެގޮތަށް މަލަކާގަ އޮންނަ މުބާރާތުގަ އަޅުމެންގެ އެތްލީޓުންގެ މެކްސިމަމް ޕަރފޯމަންސް ދެއްކުމެއް ނޫނޭ މަގްސަދަކީ. އަޅުމެންނަށް މުބާރާތުގެ ފީލް ނުވަތަ މުބާރާތުގެ އެކްސްޕީރިއެންސް ކުދިންނަށް ހޯދާ ދިނުން އޭގެ ބޭނުމަކީ. ދެން އިންޑިއާގަ ތިބި ކުދިންނަށް އަޅުމެންނަށް މުބާރާތްތަކެއް އަނެއްހެން ހޯދާ ދެވިފައެއް ނުވޭ. ހަމަ އެގޮތަށް ކެންޔާ މޮރޮކޯގަ ތިބި އެތްލީޓުން އެންމެ ފަހުން ދެމީހުން ވެސް ދުވި މުބާރާތުގަ ދެމީހުން ވެސް ފުރަތަމަ ޝިފާޒް ނޭޝަނަލް ރެކޯޑް އާކުރި ހާފް މެރަތަންގެ އާކޮށްފަ. ހަމަ އޭގެ ފަހުން ޖެހިގެން އައި މުބާރާތުގަ މި ޝަރަފް މިއޮތީ ނޭޝަނަލް ރެކޯޑް އާކޮށްފަ. ދެން މި ދެ އެތްލީޓުން ވެސް އަޅުމެން ކައިރިން ހަމަ ރިކުއެސްޓް އެބަ ކުރޭ އިތުރު މުބާރާތެއްގަ ތިމަންނަމަ މުބާރާތު ކުރިން ދުވަން ބޭނުމޭ. އެމީހުން އެބަހުރި މުބާރާތުން ޖާގަވެސް ހޯދާފަ. އެހެންނަމަވެސް އަޅުންމެންގެ ހުއްދަ ނުލިބިގެން ނުދުވެވިފަ ތިބެނީ. އަޅުންމެން މިހާރު އަޅުންމެން ހަގީގަތުގަ މި ހާފް މެރަތަން ދުވާ އެތްލީޓުން އިތުރު މުބާރާތެއްގަ ދުއްވަން އަޅުންމެން ބޭނުން ނުވާ ސަބަބުތަކެއް އެބަހުރި. އެމީހުން ހަމަ އަނެއްހެން ދުވާލަކު މިހާރުވެސް ބައެއް ދުވަސްދުވަހު ހަފްތާގެ ތެރޭގަ ބައެއް ދުވަސްދުވަހު ދުވާނެ 50 ކިލޯމީޓަރު ނުވަތަ އެއަށްވުރެ ދިގުކޮށް ވެސް ޓްރޭނިންގ ދުވާނެ. އެހެންނަމަވެސް މުބާރާތެއްގަ ދުވެގެން އަނެއްކާވެސް އެމީހުންނަށް އެ އަންނަ ބަދަލުތަކާ މި ހުރިހާ އެއްޗަކާ މި ބައިވަރު އެކަ ސައިކޮލޮޖިކަލީ އަޅުމެން ވިސްނަންޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް ހުރީމަ އަޅުމެން އެ ހުއްދަ ނުދީ މިހާރު އޮންނާނެ. އެހެންނަމަވެސް އެ ކުދިންނަށް އެ ފުރުސަތު ދެވުނުނަމަ އަނެއްކާވެސް އިތުރު ރެކޯޑްތަކެއް އަޅުމެން ހީވަނީ ފެންނާނެހެން. ދެން ހަމަ އަނެއް އެންމެ ފަހުން ބޭއްވި ޓައިމް ޓްރަޔަލްގެ ރަނގަޅު އިމްޕްރޫވްމަންޓެއް ރަނގަޅު މި އެތްލީޓުންގެ ޕަރފޯމަންސް އިތުރަށް ރަނގަޅުވެފަ ހުރިތަން އަޅުމެންނަށް ފެނުނު. ހަމަ އެގޮތަށް އެންމެ ފަހުން ބޭއްވި އިންޓަ ސްކޫލް އެތްލެޓިކްސް މީޓުގަ ވެސް އަޅުމެންގެ މި އަންހެން ޓީމް މި ބައެއް އެތްލީޓުން ވާދަކޮށްފަ ހުންނަ ކުރިއިރު އެމީހުންގެ ނަތީޖާތަކަށް ބަލާއިރު ހަމަ މި ހިތްހަމަ ޖެހޭ ދަންނަވަން ޖެހޭނީ އެއީ ހަގީގަތުގަ އަޅުމެން މި މުބާރާތް ދުވާ ސަރފެސްއާ މި ތިނަދޫގެ ސަރފެސްއާ ތަފާތުވާނެ. އެހެންވީމަ އެ ހަގީގަތުގެ އެކުދިންގެ ޕަރފޯމަންސް ނުވެސް ފެންނާނެ. އެ ކަހަލަ ބައެއް ކަހަލަ ކަންތައްތަކެއް ފާހަގަކުރެވިފަ ހުންނާނެ. ދެން ދެންމެގަ ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުން ދަންނަވަން ޖެހޭނެ. އަޅުމެން މި ފެށުނީއްސުރެން ވެސް އަޅުމެން ޓާގެޓް އެންމެ ފުރަތަމަ ހަމަ އަޅުން ކުރިން ދެންނެވި އަޅުމެން އެންމެ ފުރަތަމަ ޓާގެޓަކީ މަގާމް ދިފާއު ކުރުމެއް. އެއީ މަދުވެގެން ތިން މެޑަލް ހޯދުމެއް. ދެން ފަހުން އަޅުމެން މި އެކި ގޮތްގޮތަށް މަސައްކަތްކޮށްގެން އަޅުމެން ވިސްނީ މަދުވެގެން ފަސް މެޑަލް އެ ކުރީ ފަހަރަށްވުރެން ގިނަ ކުރަން އެބަ ޖެހޭ. އެހެން ފަސް މެޑަލްއަށް އަޅުމެން ޓާގެޓް ކޮށްގެން މަސައްކަތް ފަށަމާ ހިނގާށޭ. އެހެން އެ ފަސް މެޑަލް އަޅުމެން އިއުލާނު ކުރި ހިސާބުން އަޅުމެން މަސައްކަތް ފަށާ އިރާދަކުރެއްވިއްޔާ މި އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ އެތްލެޓިކްސް ޓީމް އެނބުރި އަންނާނީ މަދުވެގެން ފަސް މެޑަލް ހިފައިގެންނޭ. އޭގެ ތެރޭ ދެން މި ފަހަރުވެސް ގޯލްޑް ހަމަ އަޅުމެންނަށް އެބަ އުއްމީދު ކުރެވޭ. ގޯލްޑަށް އަޅުމެން ހަމަ މި އެންމެ ގޯލްޑަކަށް ނޫން އަޅުމެން ޓާގެޓް މި ކުރަނީ، ނޫނީ ދެ ގޯލްޑަކަށް ވެސް ނޫން. ދެން އަދި އެ ބޭނުންވާ އަދަދަށް ނުލިބި ވެސް ދާނެ. އެހެންނަމަވެސް އަޅުމެންގެ ވިސްނުން ހަމަ ދެ ގޯލްޑަށްވުރެން ގިނަ ގޯލްޑް އިރާދަކުރެއްވިޔާ އޭގެ ތެރޭ ހިމެނުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރަމުން މި އަންނަނީ. އެހެންމަ ހަމަ އާއްމު ރައްޔިތުންނަށް އަދި ކުޅިވަރަށް ލޯބިކުރާ ބޭފުޅުން ނުވަތަ މި ކުޅިވަރުން ރަނގަޅު ކާމިޔާބީއެއް ދެކެން ބޭނުންވާ މީހުންނަށް އަޅުން ހަމަ ދެންނެވޭނެ އަޅުން އިރާދަކުރެއްވިޔާ މި ފަހަރު މި އެތްލެޓިކްސުން ދިވެހި ގައުމަށް ހަމަ ފަސް މެޑަލް އިރާދަކުރެއްވިޔާ ހޯދާ ދޭނަމޭ. ދެން މިހެން ދަންނަވާއިރު އަޅުން ހަމަ ބައެއްފަހަރު މި ނޫސްތަކުގަ ހުންނަ އަޅުމެންގެ އެތްލީޓުން ހޯދާ ކާމިޔާބީތަކުގެ ވާހަކަ މިހާރު ދެން ލިޔާއިރު ހަމަ ކޮންމެ ހަބަރެއްވެސް ލިޔާއިރު އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ކާމިޔާބު ހޯދާނެ ވާހަކަޔާ މިވެނި މިވެނި ކަންތައްތަކެއްގެ ވާހަކަ ލިޔުނީމަ އެއަށް ދީފަ ހުންނަ ކޮމެންޓްތައް ކިޔާލީމަ ބައެއް ފަހަރު އަޅުން ހިތަށް އަރާ ހަމަ ހަގީގަތުގަ ވެސް މި ކުޅިވަރު ނުވަތަ މި މުބާރާތަކީ ކޮން ފެންވަރެއްގެ މުބާރާތެއްކަން އިނގިގެން ބާއޭ ކޮމެންޓު ކޮށްފަ މި. އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްއަކީ ގޭދޮރުގަ ބާއްވާ މުބާރާތެކޭ. ދެން ތީގެން ކަލޭމެންނަށް މެޑަލް ހޯދޭނެ ނޫން ހެއްޔޭ؟ ތިޔަށްވުރެން ބޮޑު މުބާރާތަކުން މެޑަލް ހޯދާ ވާހަކަ ދައްކަން މީނުހޭ. އަޅުން ހިތަށް އަރަނީ އެހެން ކޮމެންޓު ކުރައްވާ ބޭފުޅުން ހަމަ 1979 ވަނަ އަހަރުން ފެށިގެން އަޅުން މި އަންނަނީ އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ ވާދަ ކުރަމުންނޭ. އަންނައިރުގަ 2015 ވަނަ އަހަރާ ހަމަޔަށް އައިއިރުގަ ބެޑްމިންޓަނުން ހޯދި މެޑަލްއެއް ފިޔަވާ، އެންމެ މެޑަލްއެއް ފިޔަވާ އިތުރު މެޑަލްއެއް 2015 ވަނަ އަހަރާ ހަމަޔަށް އަޅުމެންނަށް ލިބިފަ ނެތްއިރުގަ، 2015ގަ އަޅުމެން މެޑަލްތަކެއް ހޯދައިފި. ހަމަ އެގޮތަށް ދެން އަޅުމެން މިހާރު މި ޓާގެޓް ކުރަނީ އޮލިމްޕިކް ކޮމިޓީން ޓާގެޓް އެބަ ކުރޭ 15 މެޑަލްއަކަށް އެކި ކުޅިވަރުތައް. 15 މެޑަލްއަށް ވާދަކުރަން، 15 މެޑަލް އަޅުމެން ހޯދަން ބޭނުންވެގެން އެއަށް މަސައްކަތް ކުރާއިރުގަ ހަމަ ދިވެހި ރައްޔިތުން އަޅުމެންނަށް ހިތްވަރު ދެއްވަން ވީނުންތޯއޭ. އަބަދުވެސް ހަމަ އަޅުމެން މި ކުރާ މަސައްކަތަށް އަޅުމެންނަށް މި ކާމިޔާބީއާ ހަމަ ވާސިލް ވެވިދާނެ ކަހަލަ ވާސިލް ވާން އަޅުމެން މި ކުރާ، މި ހަމަ ހުރިހާ އެތްލީޓުން ވެސް މި ކުރާ މަސައްކަތަށް ހިތްވަރު ދެއްވާފަ ތިކަން ވާނޭ، ތިކަން އިރާދަކުރެއްވިޔާ ކުރެވޭނެ، ތިމަންމެންގެ ދުޢާއެކޭ ހަމަ ތި އަދަދަށް މެޑަލް ހޯދުމޭ. މިކަހަލަ ކޮމެންޓްތަކެއް އަޅުން ހަމަ ދެކިލާ ހިތްވޭ. އަނެއް ނެގެޓިވް ކޮމެންޓުތައް ވަރަށް ގިނައިން އަޅުމެންނަށް ނޫސްތަކުން ފެންނަ. އަސްލު ހަގީގަތުގަ އެތްލީޓުންނަށް ވެސް ކިޔާލީމަ އެމީހުންނަށް ވެސް އެ މާޔޫސްކަން އިހްސާސް ކުރެވޭނެ. ދެއްތޯ؟ ކަމަކަށް މި އުއްމީދުކޮށްގެން އެ ކަމެއް ހާސިލް ކުރަން މަސައްކަތް ކުރާ ބަޔަކަށް އޮތް ހިތްވަރު ދީފަ އެކުދިން މޯޓިވޭޓް ކުރުމަކީ ހަމަ މުހިއްމު ކަމަކަށް ވާތީވެ އަޅުން ހިތަށް އެރީ ހަމަ އެހެން ނޫސްތަކު ކޮމެންޓު ކުރައްވާ ބޭފުޅުންނަށް ހަމަ މި މެސެޖު އަޅުން ދޭން ބޭނުމޭ. އަޅުން ހަމަ ޔަގީން އެހެން ނޫސްތަކު ކޮމެންޓު ކުރައްވާ ބޭފުޅުން މިކަހަލަ ޕްރޮގްރާމްތައް ވެސް ބައްލަވާނެ ދެއްތޯ؟ އެހެންވީމަ ހަމަ ދަންނަވާލާ ހިތްވީ މި ވާހަކަ. އަދި ހަމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އުއްމީދީ މުބާރާތަކަށް ވެގެން ދާނެ ކަމަށް. އަދި ހަމަ އެ ފާޑު ވިދާޅުވާ ފަރާތްތަކަށް ހަމަ މެޑަލް ހޯދައިގެން މި ލެވެލްއާ ހުރިހާ ކަމަކަށް ބަލާ އަޅުމެން ހަމަ ވީވަރަކުން އެ މައުލޫމާތުތައް ހިއްސާ ކުރޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަން. ބޮޑު ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެއްވި ވަގުތަކަށް. އާދެ، ހަމަ މި ފަހަރުގެ އައިއޯއައިޖީގެ އަޅުމެން އުއްމީދަކީ މި ފަހަރު ވެސް ގޯލްޑް މި ޝިޢާރާ އެއްގޮތަށް ނުވަތަ މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ ހަމަ އެތްލެޓިކްސް ޓީމުން ވެސް ހަމަ ކުރައްވާ މަސައްކަތްތައް ކާމިޔާބުވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިއަދުގެ ޕްރޮގްރާމް ބެއްލެވީތީ. މާދަމާ ވެސް ހަމަ އާ ޕްރޮގްރާމަކާއެކީ ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.